చాలామంది జ్వరం రాగానే డోలో 650 టాబ్లెట్స్ అయితే వేసుకుంటారు. ఇది చాలామంది జ్వరం రాగానే ఈ టాబ్లెట్ అయితే వాడతారు. ముఖ్యంగా ఏంటంటే జ్వరం వస్తే చాలు, లేకుంటే ఒళ్ళు వేడైతే చాలు, డైరెక్ట్గా షాప్కి వెళ్ళి ఈ డోలో 650 టాబ్లెట్స్ తీసుకొని వేసుకుంటారు. బట్ ఈ డోలో 650 టాబ్లెట్స్ వేసుకుంటే కొన్ని లాభాలు ఉన్నాయి, అదేవిధంగా దీనివల్ల సైడ్ ఎఫెక్ట్స్ అయితే ఉన్నాయి. ఫస్ట్ దీనివల్ల లాభాలు కనుక చూసుకుంటే, ఏ వ్యక్తికి అయితే జ్వరం వస్తుందో ఆ వ్యక్తి డోలో 650 వేసుకుంటే శరీరంలో ఉన్న ఉష్ణోగ్రత అయితే ఖచ్చితంగా తగ్గుతుంది. ముఖ్యంగా ఏంటంటే ఇందులో యాంటీబయాటిక్ అనేది చాలా ఎక్కువగా ఉంటుంది కాబట్టి జ్వరం తగ్గే అవకాశాలు చాలా ఎక్కువగా ఉంటాయి. అదేవిధంగా మీరు కంటిన్యూగా రోజు ఈ డోలో 650 టాబ్లెట్స్ కనుక వేసుకుంటే మీ యొక్క లివర్ అనేది పాడయ్యే అవకాశం అయితే ఖచ్చితంగా ఉంటుంది. ముఖ్యంగా ఏంటంటే ఇది జ్వరం వచ్చిన వారు మాత్రమే వేసుకోవాలి. కాకపోతే కొంతమంది ఏం చేస్తారంటే కాళ్ళ నొప్పులున్నా, ఒళ్ళు నొప్పులున్నా, మెడ నొప్పులున్నా, ఏ నొప్పులున్నా సరే ఈ డోలో 650 వాడతారు. కాకపోతే వాటికి మాత్రం ఇది పనిచేయదు. కేవలం మన శరీరంలో ఉన్న ఉష్ణోగ్రతను తగ్గించడానికి మాత్రమే ఈ డోలో 650 మాత్రమే పనిచేస్తుంది. అదేవిధంగా కొంతమందికి ఈ డోలో 650 వేసుకుంటే కొంతమందికి నిద్ర పడుతుంది. ఎందుకంటే కొంతమంది కంటిన్యూగా రోజు చేసుకుంటారు. అలాంటి వారికి ఇది మత్తు టాబ్లెట్ లాగా కూడా పనిచేస్తుంది. కొంతమందికి అయితే ఈ టాబ్లెట్ లేనిదే నిద్ర కూడా పోరు. ఇది చాలామంది వేసుకుంటూ ఉంటారు. ముఖ్యంగా ఏంటంటే డాక్టర్ పర్మిషన్ లేనిదే చాలామంది జ్వరం రాగానే మెడికల్ షాపుకి వెళ్ళి అక్కడ ఈ టాబ్లెట్ని కొనుగోలు చేసి వేసుకుంటారు. అయితే ఇంకా కొంతమంది ఏం చేస్తారంటే జ్వరం రాకముందే ఎప్పుడో ఒకప్పుడు మెడికల్ షాప్కి వెళ్ళినప్పుడు ఈ డోలో 650 టాబ్లెట్స్ తీసుకొచ్చి ఇంట్లో పెట్టుకుంటారు. అయితే కొంతమంది ఏం చేస్తారంటే ఎక్స్పైరీ డేట్ చూడరు, ఏం చూడరు, డైరెక్ట్ మెడికల్ షాప్ వాడు ఇచ్చాడా వేసుకున్నామా అనే సిద్ధాంతంలో వేసుకుంటారు. ముఖ్యంగా మనం డోలో 650 వేసుకునేటప్పుడు ఖచ్చితంగా మీకు జ్వరం ఉందో లేదో చెక్ చేసుకోండి. అది కూడా మీరు డాక్టర్ పర్మిషన్తో మాత్రమే ఈ డోలో 650 మాత్రం వేసుకోవాలి. డోలో అంటే కంపెనీ బ్రాండ్ నేమ్, 650 అంటే అందులో ఉన్న పర్సెంటేజ్ అంటే డోసు. అయితే ఇంత మొత్తంలో అంటే 650 అంటే ఇంత డోసు వేసుకోవడం వల్ల ఇది అధిక డోసు అవుతుంది. అందుకోసం ఇందులో 650 కన్నా తక్కువ డోసులు కూడా ఉంటాయి. చాలామంది ఏం తెలియక 650 టాబ్లెట్స్ తీసుకొని వేసుకోవడం అయితే జరుగుతుంది. దీనివల్ల చాలా అనర్థాలే ఉంటాయి. ముఖ్యంగా ఏంటంటే లివర్ చెడిపోతుంది. అదేవిధంగా రోగనిరోధక శక్తి అంటే మన శరీరంలో ఉండే ఇమ్యూనిటీ పవర్ అనేది తగ్గిపోతుంది. అందుకోసమే మీరు తప్పకుండా డాక్టర్ సూచనల మేరకు మాత్రమే ఈ టాబ్లెట్ వాడండి. ముఖ్యంగా ఏంటంటే డాక్టర్ పర్మిషన్ లేనిదే ఎట్టి పరిస్థితుల్లో ఈ టాబ్లెట్ వాడకండి. అందుకోసమే మీకు చెప్తున్నాను. థ్యాంక్ యూ. చాలామంది జిందా దిల్స్మాత్ అయితే వాడుతుంటారు. ఈ జిందా దిల్స్మాత్ వల్ల మనకి ఎన్ని ఉపయోగాలు ఉన్నాయో అదేవిధంగా దానివల్ల సైడ్ ఎఫెక్ట్స్ కూడా చాలా ఉన్నాయి. వాటికి సంబంధించి పూర్తిగా తెలుసుకుందాము. అంతకంటే ముందు మన ఛానల్ని సబ్స్క్రైబ్ చేయకపోతే మీరు తప్పకుండా సబ్స్క్రైబ్ చేయండి. చాలామంది జిందా దిల్స్మాత్ అయితే వాడుతుంటారు. సర్దులకని, దగ్గుకని, తలనొప్పికని, ఒంటి నొప్పులకని ఇలా జిందా దిల్స్మాత్ అయితే వాడుతుంటారు. బట్ చాలామంది చేసే మిస్టేక్ ఏంటంటే అధిక మోతాదులో ఈ జిందా దిల్స్మాత్ వాడటం వల్ల మనకు సైడ్ ఎఫెక్ట్స్ కూడా వస్తాయి. చాలామంది ఇంట్లో ఈ జిందా దిల్స్మాత్ అయితే ఉంటుంది. ముఖ్యంగా చిన్నపిల్లల నుంచి ముసలివారి వరకు ప్రతి ఒక్కరు కూడా ఈ జిందా దిల్స్మాత్ని వాడుతున్నారు. కాబట్టి ఈ జిందా దిల్స్మాత్ వల్ల మనకి ఎన్ని ఉపయోగాలు ఉన్నాయో అదేవిధంగా దీనివల్ల సైడ్ ఎఫెక్ట్స్ కూడా చాలా ఉన్నాయి. వాటిని గుర్తించక చాలామంది కూడా జిందా దిల్స్మాత్ని తప్పనిసరిగా వాడుతున్నారు. మరి ముఖ్యంగా కొంతమంది అయితే పాలలో జిందా దిల్స్మాత్ వేసుకొని తాగుతున్నారు. అదేవిధంగా కొంతమంది వేడి వాటర్లో జిందా దిల్స్మాత్ వేసుకొని వాటర్ తాగుతున్నారు. మరి కొంతమంది తలనొస్తుందని, గొంతు నొప్పి అవుతుందని జిందా దిల్స్మాత్ని ఎక్కడ నొప్పి ఉందో ఆ నొప్పి భాగంలో ఈ జిందా దిల్స్మాత్ అయితే వ్రాయటం జరుగుతుంది. అయితే దీనివల్ల సైడ్ ఎఫెక్ట్స్ కూడా కొన్ని ఉన్నాయి. వాటికి సంబంధించి కూడా ఇప్పుడు మనం తెలుసుకుందాము.
మరీ ముఖ్యంగా ఈ జిందాల్ వాడటం వల్ల మనకు అజీర్తి ప్రాబ్లమ్స్ ఎక్కువగా వచ్చే అవకాశం ఉంది. మరీ ముఖ్యంగా మోతాదుకి మించి వాడటం వల్ల కాలేయం పైన దీని ప్రభావం చాలా ఎక్కువగా చూపుతుంది. మరీ ముఖ్యంగా చాలామంది సర్దికని, అదేవిధంగా దగ్గుకని, ఇలా అనేక రకాల నొప్పులతో బాధపడుతున్న వాళ్ళు, అదేవిధంగా జలుబుతో దగ్గుతో బాధపడుతున్న వాళ్ళు దీన్ని విపరీతంగా వాడటం జరుగుతుంది. ఇది ఎంత విపరీతంగా వాడితే కాలేయం పైన అంత సైడ్ ఎఫెక్ట్స్ అయితే పడతాయి. మరీ ముఖ్యంగా కాలేయం పనిచేయకపోతే చాలా ప్రమాదకరం. మరీ ముఖ్యంగా ప్రతి ఒక్కరు కూడా మీరు వాడండి జిందాల్ స్మార్ట్, కాకపోతే మోతాదుకు మించి మాత్రం వాడకండి. ఇది ఫ్రెండ్స్, జిందాల్ స్మార్ట్ గురించి మీకు ఇన్ఫర్మేషన్ తెలిసింది అనుకుంటున్నా. ఈ వీడియో నచ్చితే లైక్ చేయండి. థ్యాంక్ యూ. హాయ్ ఫ్రెండ్స్, ఇక్కడ మీరు చూస్తున్న క్రీము క్యాండీ చాంప్ అనే క్రీము. ఇది మెయిన్గా ఏంటంటే ఎవరైతే కాలి వేలు కానీ చెయ్యి వేలు కానీ ఎక్స్ట్రా ఓవర్గా గోరు పెరిగితే అక్కడ విపరీతమైన నొప్పి ఉంటుంది. అది ఎంత నొప్పి అంటే అది భరించలేనంత నొప్పి ఉంటుంది. అలాంటి నొప్పులను దూరం చేయాలంటే ఈ క్రీమ్ని వాడామనుకోండి, డెఫినెట్గా ఆ నొప్పి మాత్రం తగ్గుతుంది. ముఖ్యంగా ఏంటంటే ఈ నొప్పి వల్ల వాపు, అదేవిధంగా చర్మం నల్లపడటం వంటివి జరుగుతాయి. అందుకోసం మీరు ఇక్కడ వీడియోలో చూడండి, ఈ క్యాండీ చాంపు క్రీము వాడి ఎక్కడైతే గోరు చిగురులో నొప్పి అయితే ఉందో ఆ నొప్పి ఉన్న ప్రాంతంలో మాత్రమే ఈ క్రీమ్ వాడాల్సి ఉంటుంది. మీరు ఇక్కడ చూడొచ్చు, వీడియోలో నేను చూపిస్తున్నాను. ఎందుకంటే నాకు కూడా అదే ప్రాబ్లం ఉంది కాబట్టి ఈ క్రీమ్ అయితే తెచ్చుకోవడం జరిగింది. కాకపోతే ఈ క్రీమ్లన్నీ కూడా పని చేయవు. ఏదైతే చిగుళ్ళలో ఓవర్ లెంత్గా గోరు పెరిగితే ఖచ్చితంగా ఆపరేషన్ చేయాల్సి ఉంటుంది. కేవలం మనం నొప్పి ఉపశమనం కోసం మాత్రమే ఈ క్రీమును వాడుతున్నాం, అది గుర్తుంచుకోండి. మీరు ఇక్కడ చూడొచ్చు, దానికి సంబంధించి ప్రైజెస్ అయితే ఈ విధంగా ఉన్నాయి. కానీ కేవలం మీరు ఉపశమనం కోసము మాత్రమే ఈ క్రీమును వాడుతున్నారనేది గుర్తుంచుకోండి. ఎందుకంటే ఖచ్చితంగా గోర్ లెంత్ పెరిగిందనుకోండి, ఆ గోర్ లెంత్ పెరిగితే ఖచ్చితంగా మీరు ఆపరేషన్ చేయించుకోవాల్సి ఉంటుంది. ఇప్పుడు నా పరిస్థితి కూడా అదే విధంగా ఉంది. ఎందుకంటే మీకు తెలియాలనే ఉద్దేశంతో మాత్రమే నేను ఈ వీడియో చేస్తున్నా. మీకు డెఫినెట్గా మీకు యూజ్ అయిందని అనుకుంటున్నా. అదేవిధంగా మెడిసిన్కి సంబంధించి నేను వీడియోలు చేయడం జరిగింది. మీకు ఇంట్రెస్ట్ ఉంటే మిగతా మెడిసిన్కి సంబంధించి వీడియోలు చేశాను, తప్పకుండా చూడండి. అది మీ ఇష్టం. ఈ వీడియో నచ్చింది అనుకుంటున్నాను. నచ్చితే డెఫినెట్గా లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ. ఇక్కడ మీరు చూస్తున్నది చర్మానికి సంబంధించి ఇన్ఫెక్షన్స్ ఏవైతే అవుతాయో వాటికి సంబంధించి మాత్రమే, ముఖ్యంగా దురదకు మాత్రమే ఈ క్రీమ్ని అయితే వాడతారు. మరీ ముఖ్యంగా విపరీతమైన దురద ఉంటే ఖచ్చితంగా ఈ క్రీము వారానికి ఒకసారి మాత్రమే పెట్టుకోవాల్సి ఉంటుంది. ఫర్ ఎగ్జాంపుల్, మీరు సోమవారం మీరు నైట్లో ఈ క్రీమ్ పెట్టుకున్నారనుకోండి, నెక్స్ట్ వీక్ మళ్ళీ వచ్చే సోమవారం మాత్రమే ఈ క్రీమ్ అయితే వాడాల్సి ఉంటుంది. అలా ఎందుకు వాడాలంటే ఈ క్రీమ్ మీరు డైలీగా యూజ్ చేశారనుకోండి, ఏదైతే చర్మానికి సంబంధించి బ్యాక్టీరియా ఏదైతే ఉంటుందో చర్మం పైన, ఆ బ్యాక్టీరియా వల్ల మనకు దురద అనేది విపరీతంగా ఉంటుంది. ఆ బ్యాక్టీరియాను చంపాలంటే మనం ఇది రెగ్యులర్గా వాడకూడదు. మనం రెగ్యులర్గా వాడామనుకోండి, ఈ బ్యాక్టీరియా దానికి అలవాటు అయిపోతుందని, అందుకోసమే డాక్టర్లు వారంకి ఒక్కరోజు మాత్రమే ఇది వాడాలి. అంటే ఫర్ ఎగ్జాంపుల్, మీరు ఈ సోమవారం వాడారనుకోండి, మళ్ళీ వచ్చే సోమవారం అంటే నెక్స్ట్ వీక్ సోమవారంలో వాడాలన్నమాట. ముఖ్యంగా ఇది విపరీతంగా దురద ఎవరికైతే ఉంటుందో, అంటే ఎక్కడైనా సరే దురద ఉంటుందో, మీరు శరీరం మొత్తం ఇది పూసుకోవాల్సి ఉంటుంది. పూసుకున్న తర్వాత మీరు నైట్ మొత్తం అలాగే ఉండి ఉదయం పూట మీరు వేడి వాటర్తో స్నానం చేయవలసి ఉంటుంది. అదేవిధంగా దీనికి సంబంధించి టాబ్లెట్స్ కూడా ఇస్తాడు. వాటికి సంబంధించి నేను నెక్స్ట్ వీడియోలో చెప్తాను. ఈ క్రీము అదేవిధంగా ఆ టాబ్లెట్స్ కనుక మీరు వాడారనుకోండి, డెఫినెట్గా మీకున్న దురద అనేది తొందరగా మటుమాయం అవుతుంది. మెయిన్గా ఈ క్రీము యొక్క ఉద్దేశం ఏంటంటే, మీకు దురద ఉంటే వాటిని తక్కువ చేయడానికే ఈ క్రీమ్ యొక్క ముఖ్య ఉద్దేశం. అదేవిధంగా
దురద చాలా ఎక్కువ ఉన్న వాళ్ళు మాత్రమే ఈ క్రీమ్ను వాడండి. మామూలుగా ఉంటే మాత్రం ఎట్టి పరిస్థితుల్లో కూడా ఈ క్రీమ్ను వాడకూడదు. ఎందుకంటే చర్మానికి సంబంధించి ఇన్ఫెక్షన్స్ కూడా వచ్చే అవకాశం ఉంది. ఎవరైనా లైక్ చేయండి. థ్యాంక్ యూ.